లక్ష రూపాయలు నీకు ఇచ్చేసిన నీకు నాకు ఇంకా అయిపోయింది, వడ్డీ లేకుండా రుణాలు నీకు వచ్చేసినాయి అని నిజంగా అంటాము. ఒక్కసారి మనం ఆలోచన చేసుకోవాలి అధ్యక్ష. మనం ప్రభుత్వంలో ఉన్నాం. ప్రభుత్వంలో మనం ఉన్నప్పుడు ఒక్క మాట చెప్పాలి అధ్యక్ష. మామూలుగా మనం మాట్లాడుతూ ఉంటాం, దమ్మిడి ఇవ్వలేదని చెప్పి అంటూ ఉంటాం, దమ్మిడి ఇవ్వలేదని చెప్పి మనం చెప్తా ఉంటాం, రూపాయి ఇవ్వలేదు అని చెప్పి చెప్తా ఉంటాం. దమ్మిడి ఇవ్వలేదు అని అంటే దాని అర్థము లక్ష రూపాయలు ఇవ్వాల్సిన చోట నేను 2 రూపాయలు ఇచ్చినా అది దమ్మిడి కన్నా ఎక్కువ ఉంది కాబట్టి నేను ఇచ్చేసినాను అని చెప్పి చెప్పేసినట్టుగా ఉంది అధ్యక్ష. ముఖ్యమంత్రి హోదాలో ఉన్న వ్యక్తి గతంలో ముఖ్యమంత్రి హోదాలో పడిన వ్యక్తి కూర్చొని ఉంది అధ్యక్ష. ఇదే మాదిరిగా అధ్యక్ష పొదుపు సంఘాలకు సంబంధించి కూర్చోవాలి. పొదుపు సంఘాలకు సంబంధించి పెద్ద మనిషి పొదుపు సంఘాల అక్క చెల్లెమ్మల కోరు ఈ పెద్ద మనిషి చేసిన మీరు మామూలు చేసిన ద్రోహం కూడా ఎలా ఉందో చేయకండి. ఇదే పొదుపు సంఘాలకు సంబంధించి ఇదే సంబంధించి ఇదే పెద్ద మనిషి అధ్యక్ష పొదుపు సంఘాలకు కూడా ఈ పెద్ద మనిషి మహిళా వడ్డీకే రుణాలు ఇచ్చే కార్యక్రమం నేను చేస్తా ఉన్నాను. కూర్చోండి. పొదుపు సంఘాలకు నేను డబ్బులు ఇస్తున్నాను చౌదరి గారు అని ఈ పెద్ద మనిషి చౌదరి గారు మీరు వేయండి. పొదుపు సంఘాలకు సంబంధించి వినండి సార్. పొదుపు సంఘాలకు సంబంధించి ముందు మీరు కూర్చోండి. పొదుపు సంఘాలకు సంబంధించి కూర్చోండి సార్ అధ్యక్ష. కూర్చోండి. ఆగస్టు 2016-17 రూరల్ సెక్టార్లోను ప్లీజ్ కూర్చోండి మాట్లాడతారు. పొదుపు సంఘాలకు సంబంధించి ఏప్రిల్ 2016-17 నుంచి రూరల్ సెక్టార్లో మీరు పదవి చేసి తీసుకుంటామంటే అది మీరు కూర్చోండి. మీరు కూర్చోండి. కూర్చోండి. మీరు కూర్చోబెట్టున్నారు కదా కూర్చోవాలి. మీరు కూర్చోబెట్టున్నారు కదా అలాగే కూర్చోబెట్టున్నారు కదా మీరు కూర్చోవాలి. కూర్చోండి ప్లీజ్. సభార్థంలో పెట్టండి ప్లీజ్. ముందు మీరు సభార్థంలో పెట్టండి. నాయుడు గారు కూర్చోండి. రాజేంద్ర రెడ్డి గారు మన ప్లీజ్ ప్లీజ్ కూర్చోవాలి. మీరు కూర్చోండి సార్. కూర్చోండి. వాళ్ళు ఎంతసేపు మాట్లాడినా చెప్పిందే చెప్పి ఎన్నిసార్లు చెప్పినా కూడా ఓపికగా అందరూ కూడా విన్నారు అధ్యక్ష. ముఖ్యమంత్రి గారు మాట్లాడుతుంటే కనీసం వినే ఓపిక కూడా లేకుండా మధ్యలో డిస్టర్బ్ చేయడం ఎంత మటుకు భావ్యం అధ్యక్ష. ఎంతసేపు సమయం ఇచ్చినా కూడా వాళ్ళు దాన్ని కరెక్ట్గా వాడుకోరు. దాన్ని ఎంతసేపు చెప్పిందే చెప్తుంటారు. అట్లా కాకుండా ఏదైనా కానీ పాయింట్ ఏమి అనేది అధ్యక్ష. ఇప్పుడు 1,00,000 రూపాయలు ఇచ్చేది ఉంటుంది. 1,00,000 రూపాయలు ఇచ్చేటప్పుడు ఓ 2 రూపాయలు ఇచ్చి మొత్తం ఇచ్చేసిన అని చెప్పి మాట వరుసకి ఎవరైనా కానీ ఆటోమేటిక్గా అంటారు అధ్యక్ష. దమ్మిడిచ్చినారని ఒక సహజమైన మాట అది.
ఫిగర్స్ అనేది అయితే కరెక్ట్ అధ్యక్ష, వాళ్ళే చెప్తున్నారు కదా అధ్యక్ష. ఫిగర్స్ 16-17 తర్వాత నిన్న ప్రెస్ మీట్ లో ప్రతిపక్ష నాయకులు చెప్పని ఫిగర్స్ కూడా ఈరోజు ముఖ్యమంత్రి గారు ఈరోజు చెప్పినారు. ఇది కూడా మీరు కేటాయించినారు. కాకపోతే కేవలము 5% మాత్రమే కట్టవలసిన దాంట్లో కట్టిండేది. 100 మందిలో 13 మందికి మాత్రమే ఇవ్వవలసిన రైతులకు ఇచ్చిండేది. దాన్ని చెప్పి మేము చేసేసినాము, మేము పెట్టేసినామంటే ఎవరైనా కానీ చిల్లి గవ్వ ఇచ్చినామనేది ఎవరైనా అంటారు అధ్యక్ష. దాన్ని అచ్చతలు మాట్లాడేటప్పుడు మాటలు కూడా వాళ్ళు దాన్ని పట్టుకొని అదేదో సంస్కృతంను అనలైజ్ చేసినట్లు చేసుకుంటూ కూర్చొని దాని మీద పట్టుబట్టి సభా సమయం వేస్ట్ చేయడం ఎంత మటుకు భావ్యం అధ్యక్ష? చెప్పండి బుచ్చ చౌదరి గారు. అధ్యక్ష, మేము నిన్న జరిగిన సంఘటన మీద ఇవాళ డిస్కస్ జరుగుతూ ఉంది. ముఖ్యమంత్రి గారు నిన్న అనుభవ రాహిత్యంతో చెప్పారా లేక కావాలని చెప్పారా? సత్యదూరమైనవన్నీ కూడా చెప్పారు. సత్యదూరమైన చెప్పారు. కావాలంటే చెప్పండి. ఇంకా స్పీచ్ కంక్లూడ్ కాలేదు అధ్యక్ష, ఇంకా మాట్లాడుతూనే ఉన్నారు. ఇంకా కంక్లూడ్ కాలేదు అధ్యక్ష. మధ్యలో వాళ్ళు లేచి దాన్ని డిస్టర్బ్ చేయడము అది ఎంత మటుకు భావ్యం అధ్యక్ష? ఈ విధంగా వాళ్ళకి చెప్పినట్లయితే 87,000 కోట్లు ఇవ్వవలసిన రుణమాఫీని 24,000 కోట్లని కుదిర్చి కేవలం 15,000 కోట్లు ఇచ్చి దాదాపు రాష్ట్రం కాదు వివిధ రాష్ట్రాలకు పోయినప్పుడు కూడా మేము కట్టేసినాం చేసేసినాం అంటే వాళ్ళ మీద మళ్ళీ ఎన్ని రకాలుగా పాయింట్స్ వాళ్ళ మీద ఇంప్లిమెంట్ చేయాల్సి వస్తుంది అధ్యక్ష? సీఎం గారు మీ స్పీచ్ కంటిన్యూ చేస్తున్నారా మీరు తమరు? అధ్యక్ష, నా నిజంగా ఆశ్చర్యంగా ఉంది అధ్యక్ష. ముఖ్యమంత్రి స్థానంలో నుంచి ఆయన స్పీచ్ కంటిన్యూ చేయలేండి. ఇది ఎక్కడి సాంప్రదాయం అయ్యా? లీడర్ ఆఫ్ ది హౌస్ ఈజ్ లైక్స్ టు కంటిన్యూ స్పీచ్. ఇదేంటి పాయింట్ ఆఫ్ ఆర్డర్? ప్లీజ్ చూడండి, మీకు ఒకటి చెప్తానండి. Leader of the house and leader of the opposition, when they are on their legs, one should not be disturbed. కూర్చోండి సార్. నో ప్లీజ్ కూర్చోండి సార్, కూర్చోండి. నో కూర్చోండి. మీ అధికారాన్ని నేను ప్రశ్నించడం లేదు కానీ నో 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 మీరు వినండి సార్, వినండి. When leader is on no లీడర్ ఆయన రిప్లై కంటిన్యూ చేస్తున్నారు, పూర్తి చేయలేదు. మీరు కూర్చోండి, తర్వాత ఇస్తారంటున్నాడు కదా. చెప్పండి అధ్యక్ష. గౌరవ సభ్యులు సీనియర్ అయినా కూడా మాట మాటకు పాయింట్ ఆఫ్ ఆర్డర్ అంటారు అధ్యక్ష. ఇప్పుడు చెప్పమనండి అధ్యక్ష, ఏ రూల్ ఆర్డర్ లో లేదో చెప్పమనండి అధ్యక్ష. ఏ రూల్ ఆర్డర్ లో లేదో చెప్పమనండి. చెప్పండి, ఏ రూల్ ఆర్డర్లో లేదు. పాయింట్ ఆఫ్ ఆర్డర్ ఎప్పుడు అప్లై అవుతుంది అధ్యక్ష? ఒక రూల్ ఆర్డర్లో లేనప్పుడు ఏ రూల్ ప్రకారం చెప్పమనండి అధ్యక్ష. ఆర్డర్లో లేని సీఎం గారు ఆయన కంటిన్యూ చేస్తున్నారు. ప్లీజ్ అర్థం చేసుకోవాలా? ఇలా వినండి. సీఎం గారు మాట్లాడుతున్నారు. దయచేసి రామయ్య గారు కూర్చోండి. అధ్యక్ష, నిజంగా తప్పు చేసిన వాడు ఏ రకంగా బిహేవ్ చేస్తారంటే చంద్రబాబు నాయుడు గారు ఆయన వెనకాల ఎమ్మెల్యేలు ఇవ్వాల్సిన దాంట్లో 11,600 కోట్ల రూపాయలు ఇవ్వాల్సిన పరిస్థితుల్లో సున్నా వడ్డీ రైతులకు ఇవ్వాలి అని అంటే 11,600 కోట్ల రూపాయలు ఇస్తే తప్ప సున్నా వడ్డీ ఇవ్వలేము అని చెప్పి ఏకంగా వాళ్ళ డిపార్ట్మెంట్లే వాళ్ళకే ఇంత క్రాపులు ఇంత పంట రుణాలు తీసుకున్నారు, ఇంత కడితేనే రైతులకు సున్నా వడ్డీ అనేది ఇవ్వగలుగుతాము అని ఏకంగా 11,600 కోట్ల రూపాయలు ఇవ్వాలి అని చెప్పి రైతులు అని డిపార్ట్మెంట్ చెబితే అందులో కేవలం 5%, 5 పైసలు, కేవలం 5 పైసలు ఇచ్చి 600 కోట్ల 5 పైసలు ఇచ్చి 95% ఎగరగొట్టేసి మళ్ళీ సున్నా వడ్డీ పథకం మేము బ్రహ్మాండంగా చేశాము, సున్నా వడ్డీ పథకం గతం నుంచే ఉంది, సున్నా వడ్డీ అన్న పథకం బ్రహ్మాండంగా మేము చేశాము అని చెప్పుకునే అద్భుతమైన పరిస్థితిలో వీళ్ళు మాట్లాడుతూ ఉన్నారంటే
నిజంగా వీళ్ళ మనస్సాక్షిని వీళ్ళంతా కూడా ప్రశ్నించుకోవాల్సిన అవసరం ఉంది. నిజంగా దమ్మిడి ఇవ్వలేదు అని చెప్పి, రూపాయి ఇవ్వలేదు అని చెప్పి ఎవడైనా అంటే దాని అర్థం ₹1,00,000 ఇవ్వాల్సిన చోట నేను ₹2 ఇచ్చాను, దమ్మిడి కన్నా ఎక్కువగానే ఇచ్చాను కాబట్టి నేను ఇచ్చేశాను అని చెప్పి చెప్పుకునే అంత సిగ్గుమాలిన పరిస్థితిలో ఏకంగా తెలుగుదేశం పార్టీ శాసనసభ్యులు చంద్రబాబు నాయుడు గారితో సహా ఉన్నారు అని అంటే సిగ్గుతో తల వంచుకోవాలి మీరంతా అని చెప్పి కూడా నేను ఇవాళ చెప్తా ఉన్నాను అధ్యక్ష. ఇదే విధంగా అధ్యక్ష, వీళ్ళు చేసిన మోసానికి దాదాపుగా 11,000 కోట్ల రూపాయలు రైతులు మోసపోతే ఈ వడ్డీ లేని రుణమాఫీ అన్న పథకం ద్వారా పొదుపు సంఘాలకు సంబంధించిన అక్కచెల్లెమ్మలు ఈయన చేసిన మోసానికి, ఇదే 0 వడ్డీ అన్న పథకం ఈయన చేసిన మోసానికి ఏ స్థాయిలో మోసపోయారో ఒక్కసారి నేను లెక్కలు చెప్తాను అధ్యక్ష. ఇవి కూడా చూడాల్సిన అవసరం ఉంది అధ్యక్ష. పొదుపు సంఘాలకు సంబంధించి ఇదే పెద్ద మనిషి చంద్రబాబు నాయుడు గారు అధ్యక్ష ఇదే పెద్ద మనిషి చంద్రబాబు నాయుడు గారు అనుకుంటా ఉన్నారు కంప్లీట్ స్టేట్మెంట్. అధ్యక్ష. వాళ్ళు 20 మంది ఉన్నారు అధ్యక్ష, మా వాళ్ళు ఇక్కడ 150 మంది ఉన్నారు అధ్యక్ష. మా వాళ్ళు ఒక్కసారి లేచినారు అంటే వాళ్ళు ఎవరు కూడా తన స్థానంలో కూడా కూర్చోవడం అని చెప్పి కూడా కనీసం మర్యాద లేదు, గౌరవం లేదు. ముఖ్యమంత్రి గారు నేను కూర్చొని సమాధానం చెప్తా ఉన్నాను. నేను ముందే పోతున్న చంద్రబాబు నాయుడు గారు మాట్లాడతాను. ఒక్కరికన్నా గుర్తుందా? మీకు అసలు అసెంబ్లీ జరిపే తెలుసా? మీకు గౌరవం ఇచ్చే కొద్ది గౌరవం తీసుకోవాలి. గౌరవం అనే చేత కాకపోతే మీరు ఏ రకంగా ఎమ్మెల్యేలు అయ్యారయ్యా? బుద్ధి జ్ఞానం ఉండాలి. బుద్ధి జ్ఞానం లేకుండా ఉండాలి మీరంతా. అవును, ఇలా కళ్ళు పెద్ద చేసి చూస్తే ఎవరు భయపడరు. మీరు వడ్డీ కళ్ళు చేస్తే భయపడతారా? ఎవరు భయపడ్డు? ఎవరు కూర్చోమని చెప్పండి. అచ్చం మీరు కూర్చో, పరిశ్రమలు పెరగడం కాదు, బుర్ర పెరగాలి, బుద్ధి పెరగాలి. కూర్చో. Please sit down. Please sit down. Please sit down. Please sit down. Not correct. రామారావు గారు మీరు వైలేట్ చేస్తున్నారు. నో. నాట్ కరెక్ట్. ప్లీజ్. చెప్పండి శ్రీకాంత్ రెడ్డి గారు, ప్లీజ్. This is not fair. సార్, ఈ మనుషులలో చిత్తశుద్ధి అనేటువంటిది ఏ పార్టీ లేదు సార్. తను వాళ్ళు వాడే బాడీ లాంగ్వేజ్ చూసారా సార్? అచ్చెన్నాయుడు ఆహాభావాలు, తను చేయి చూపిస్తున్న విధానము, ఒక ముఖ్యమంత్రి గారితో ప్రవర్తించాల్సిన మనిషి ఇదేనా సార్? అది సార్, రైతులకు ప్రతి సంవత్సరం 3,000 కోట్లు అవసరం ఉందని తెలిసి కూడా 170 కోట్లు బడ్జెట్లలో పెట్టి సిగ్గుపడాల్సింది పోయి, రైతులకు క్షమాపణ చెప్పాల్సింది పోయి ఆహాభావాలు సార్. చేతులు ఇట్లనడము ఏం సార్ అది? ఇది కాదు సార్.
ప్లీజ్ ప్లీజ్ సత్యనారాయణ గారు ప్లీజ్ ప్లీజ్ సత్యనారాయణ గారు చెప్పండి కూర్చోండి